ދެން އަޅުމެންގެ ޝޯގަ ވަރަށް ގިނައިން ބަލާލާ އެއް ކަމެއް މި ކުރިއަށް ހުރި ޕްރޮމޯޝަންތަކުގެ ވާހަކަ. މީގަ އަޅުމެން ބައިވެރި ވެވޭނީ ކިހިނެއްތޯ، އަޅުމެން ބައިވެރި ވާން ހަދަން ޖެހޭނީ ކިހިނެއްތޯ، މި ވާހަކަތައް އަޅުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ ތިބޭފުޅުންގެ ވެސް މައުލޫމާތަށްޓަކާ. ދެން އޭގެ ތެރެއިން މި ރާއްޖެ އޮންލައިންގެ ވާހަކަ ހުރިހާ ބޭފުޅުން ވެސް އަޑުއަހާނެކަން އެނގެން. ދެން އިންޓަނެޓްގެ ހިދުމަތް ދިނުމުގަ ހަމަ މި ވަރަށް މަޝްހޫރު ބައެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަ މި ކުރެވެނީ އެ ރާއްޖޭގަ ވެސް އަދި ހާއްސަކޮށް މި ގްރޭޓާ މާލެ މި އޭރިއާ ސަރަހައްދުގަ މި ބޭފުޅުންގެ ޚިދުމަތްތައް މި ފެށިގެން ކުރިއަށް ދާއިރުގަ ހަމަ ގައިމުވެސް މި ކޮންކޮން ކަންތައްތަކެއްތޯ، މި ކޮންކޮން ޚިދުމަތްތަކެއްތޯ ފެނުން. ދެން މިވަގުތު އަޅުގަނޑާއެކު މި މައުލޫމާތު ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ދެ ބޭފުޅަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެންމެ ކައިރިން އަޅުގަނޑާއެކު މުހައްމަދު މުއައްޒިން ނައީމް، ރާއްޖެ އޮންލައިންގެ މާކެޓިން މެނޭޖަރ، އަދި މި ނާސިފް ހުސެން، ސޭލްސް މެނޭޖަރ ދެއްތޯ ރާއްޖެ އޮންލައިންގެ. ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ މި ޕްރޮގްރާމްގެ ފަރާތުން. ކޮބާ ކިހިނެއްތޯ؟ ރަނގަޅު. ވިއްސާރަ ދުވަސްކޮޅަކު މި އައި ވަގުތުގަ އެއްވެސް ވަރަކަށް ވިއްސާރައިގެ އަސަރު ކުރިތޯ މިއަދު؟ ކުޑަ ކުޑަކޮށް. މި ގަޑީގަ ރަނގަޅަށް އޮތީ ދޯ. ދެން އަޅުމެން މި ރާއްޖެ އޮންލައިން ބޮޑަށް މި ފާހަގަކުރެވެނީ އިންޓަނެޓް ހިދުމަތް ދޭ ބައެއް ގޮތުގަ. މި ކޮބާތޯ މިވަގުތު ތިބޭފުޅުން މި ދޭ ހިދުމަތްތަކަކީ މުއައްޒިން؟ ރާއްޖެ އޮންލައިން އަދި އާރްއޯއެލް މި 20އަކަށް އަހަރު ވެއްޖެ މިހާރު މި އިންޓަނެޓް ސަރވިސް ޕްރޮވައިޑަރ އެއްގެ ގޮތުގަ ރާއްޖޭގަ ހަމަ 20 ޕްލަސް އިޔާސް. ދެން އަޅުގަނޑުމެންގެ މެއިން ސަރވިސަސްއަކީ ހަމަ ފައިބަރ ބްރޯޑްބޭންޑް. 2003 ވަނަ އަހަރުން ފެށިގެން ދެއްތޯ ތިބޭފުޅުން ހިދުމަތްތައް ފެށިގެން ދިޔަ؟ ފައިބަރ ބްރޯޑްބޭންޑްގެ ހިދުމަތް އަޅުގަނޑުމެން މި ދެނީ ހަމަ ގްރޭޓަރ މާލެ ރީޖަންއަށް މިހާރު. އަނެއް އަޅުގަނޑުމެންގެ ނެޓްވޯކް ފުޅާ ކުރެވި، އަދި އަޅުގަނޑުމެންގެ ޑާޓާ ސެންޓަރ ގާއިމް ކުރެވި، އަނެއް ހިދުމަތްތައް ފުޅާ ކުރެވިގެން މިހާތަނަށް އައިސް ވަރަށް އަނެއް ކުރިއެރުންތަކަކާ އެކު، އަނެއް ހޯމް އިންޓަނެޓް އަނެއް ޕްރޮވައިޑް ކުރުމުގަ އަޅުގަނޑުމެންގެ ބޮޑު މައިގަނޑު ސަރވިސް ބިނާވެފަ ވާނެ. ދެން ޕްރޮމޯޝަންގެ ވާހަކަ ނާސިފް އަޅުމެން އެބަ ދައްކަން އިނގޭތޯ 50-50ގެ ޕްރޮމޯޝަނެއް. ދެން މި ކޮބާތޯ މި ޕްރޮމޯޝަނާ ބެހޭ އިތުރު މައުލޫމާތު؟ މި ދުވަސްކޮޅު އަޅުގަނޑުމެން ރާއްޖެ އޮންލައިންގެ ފަރާތުން އެބަ ގެންދަން މި އާރްއޯއެލް 50-50 ކިޔާ ޕްރޮމޯޝަނެއް. ދެން އަސްލު މި ޕްރޮމޯޝަންއަކީ މި އަޅުގަނޑު ދަންނަވާނީ މި އަލަށް މި އެޕާޓްމަންޓްތަކަށް ވަޑައިގަންނަ ބޭފުޅުން، ހާއްސަކޮށް މިސާލަކަށް މިހާރު ވަރަށް އަނެއް އެފްޑީސީ ކަހަލަ ހުޅުމާލޭގަ މިހިރި ފްލެޓްތަކަށް އަލަށް ޗޭންޖްވާ ބޭފުޅުންނަށް ވަރަށް ރަނގަޅު ފުރުސަތެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެއީ އަޅުގަނޑުމެން މި ޕްރޮމޯޝަންގަ އަޅުގަނޑު މި ބުނަނީ ތިބޭފުޅުން އަތުން އެއްވެސް އެއްޗެއް ނުގޮސް އަޅުގަނޑުމެން މި ޕްރޮމޯޝަންގަ ބައިވެރިވަނީ. މިހާރު އަޅުގަނޑުމެން މި ޕްރޮމޯޝަންގަ މި އާރްއޯއެލްގެ ފަރާތުން މި އިންނަ އާރްއޯއެލް ސެކިއުރިޓީ ޑިޕޮސިޓް، ހިދުމަތެއް ނެގުމަށް އިންނަ ސެކިއުރިޓީ ޑިޕޮސިޓް އެއްވެސް ބޭފުޅަކު ދައްކާކަށް ނުޖެހޭނެ. ދެން އާރްއޯއެލް މި ދޭ ޑިވައިސް އެއީ އިންޓަނެޓް ހިދުމަތް ހޯދުމަށް ބޭނުންވާ ޑިވައިސް ވެސް އަޅުގަނޑުމެން ހަމަ ފްރީކޮށް މި ދެނީ. ދެން އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ދެނީ އެ ހިދުމަތް ހޯދުމަށް ބޭނުންވާ އިންސްޓޮލޭޝަން ވެސް އަޅުގަނޑުމެން ފްރީކޮށް މި ދެނީ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ކަސްޓަމަރުގެ ފުރަތަމަ 3 މަހުގެ ބިލް 50% އަޅުގަނޑުމެން ހަމަ މި އޮފް ކޮށްލަ ދެނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަސްލު މި ފުރުސަތަކީ، މި ވަގުތަކީ ވަރަށް ރަނގަޅު ވަގުތެކޭ އަޅުގަނޑުމެންގެ އިންޓަނެޓުގެ ހިދުމަތް ކޮލިޓީ ބަލާލާ އޭތި އަޖުމަ ކޮށްލުމުން. ދެން މި ޕްރޮމޯޝަންގަ ރަޖިސްޓާވުމަށް ކިހިނެއްތޯ ހައްދަވަން ޖެހޭނީ؟ ޕްރޮމޯޝަން ރަޖިސްޓަރވުން ވަރަށް އީޒީ ވާނެ ހަމަ. ދެތިން ގޮތެއް އިންނާނެ. މި އެންމެ ފަސޭހަ ގޮތަކީ އަޅުގަނޑުމެންގެ ވެބްސައިޓަށް ވަޑައިގަންނަވާފަ ހަމަ ބޭނުންވާ ޕްލޭނެއް ނަންގަވާފަ، އެ ޕްލޭނެއް ހަމަ އެޕްލައިއަށް ކްލިކް ކޮށްލެވުމުން ހަމަ ދެން ވަޑައިގަންނެވޭނެ އެޕްލައި ޕްރޮސެސްއަށް. ދިޔަ ހަމަ އެތަނުގަ އިންނާނެ މި އާރްއޯއެލް ޕްރޮމޯ ކޯޑެއް ޖައްސަވަން ޖެހޭ ފީލްޑެއް. އެތާގަ ހަމަ ޖައްސަވާލަން ޖެހޭނީ ކެޕިޓަލް ލެޓަރސްއުން އާރްއޯއެލް ޖައްސަވާފަ 50-50 ޖައްސަވާލީމަ އެ ޕްރޮމޯޝަންގަ ބައިވެރިވެވުން. ދެން އޭގެ އަނެއް ގޮތަކީ ހަމަ އަޅުގަނޑުމެންނަށް ގުޅާލުން. ހަމަ އަޅުގަނޑުމެންގެ ހޮޓްލައިން 133އަށް ގުޅާލުމަށްފަހު ހަމަ ވިދާޅުވާނެ އަޅުގަނޑު އަނެއް ޕްރޮމޯޝަންގެ ބައިވެރިވާން ބޭނުމޭ، އާ އިންޓަނެޓް ޕްލޭނެއް ނަންގަވަން. ހަމަ އެވެސް ގޮތެއް. އަދި އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުން ވެސް ހަމަ މެސެޖް ކޮށްލައިގެން ހަމަ ވަރަށް އީޒީކޮށް އަޅުގަނޑުމެން އެކަންތައް ކޮށްދޭނެ ވެސް. އެހެންވީމަ ވަރަށް ތަފާތު އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ބައިވެރިވުމުގެ ފުރުސަތު މިއޮތީ ބައިވެރިވާން ބޭނުންވާ ފަރާތްތަކަށް. ދެން ކޮބާތޯ މި ތިބޭފުޅުންގެ މި އެންމެ ފަހު ވަގުތަކީ މި ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ؟ މިހާރަށް އަދި މި ކަނޑައެޅިގެން ނުދޭ އަނެއް މި ވަކި ދުވަހެއް މި ކަނޑައެޅިފައެއް ނެތް އެންޑް ވާކަށް. އެކަމަކު އަނެއް އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ އޮކްޓޯބަރގެ ނިޔަލަށް. ދެން ކޮބާތޯ ރާއްޖެ އޮންލައިން ހާއްސައޭ ބުނެވޭ، މި ތިބޭފުޅުން ހާއްސަ ވާކަން ފާހަގަކުރައްވަންޏާ ކޮބާތޯ ހާއްސަ ވާ ސަބަބަކީ؟ ރާއްޖެ އޮންލައިން ބޮޑަށް މި ހާއްސަވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ އަޅުގަނޑުމެންނަކީ މި ކަސްޓަމަރުންނާ ވަރަށް ގާތުން އަސްލު ހިދުމަތް ފޯރުކޮށްދޭ ބައެއް. މި ބުނާ އެއްޗެއް ކަސްޓަމާއަށް ވަރަށް ޕާސަނަލައިޒްޑް ސާވިސްއެއް ޕްރޮވައިޑް ކޮށްދޭ ބައެއް. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން އެންމެ ބޮޑު ތަފާތު ކަމަކަށް އަޅުގަނޑުމެން މި ކިޔަނީ އަޅުގަނޑުމެން މި ދެނީ އިންޓަނެޓަކީ ސިމެޓްރިކަލް ބޭންޑްވިތެއްގަ ދޭ އިންޓަނެޓެކޭ. ސިމެޓްރިކަލް ބޭންޑްވިތެކޭ މި ބުނަނީ އެއީ އަޅުގަނޑުމެން މި ދޭ އިންޓަނެޓުގަ އަޕްލޯޑް އެންޑް ޑައުންލޯޑް އަޅުގަނޑު މިބުނަނީ ސޭމް ދޭނަމޭ. މިސާލަކަށް ތިބޭފުޅާ ނަގަނީ އަޅުގަނޑުމެން އަތުން 100 އެމްބީޕީއެސްގެ ޕެކޭޖެއް. ނަގާފި އަޅުގަނޑު މިބުނަނީ 100 އެމްބީޕީއެސް އަޅުގަނޑުމެން ދޭނަމޭ އަޕްލޯޑަށް ވެސް އަދި އަޅުގަނޑުމެން ދޭނަމޭ 100 އެމްބީޕީއެސް ޑައުންލޯޑަށް ވެސް. އެއީ އެންމެ ބޮޑު އެއް ސަބަބު، އަނެއް ތަފާތަކީ އެހެން އަނެއް ޕްރޮވައިޑާސް އަޅުގަނޑުމެން. ދެން މި ހަމައެކަނި އަޅުމެންނަށް މިހާރު އަޑުއިވިފަ މިވަނީ ޚިދުމަތް އަޅުމެންނަށް މިދެވެނީ ގްރޭޓާ މާލެ ސަރަހައްދުގައި. ދެން ކޮބާތޯ ތިބޭފުޅުންގެ ވިސްނުން މި ކުރިއަށް އޮތް ގޮތެއް މުވައްޒަފާ؟ ކުރިއަށް ހަމަ އަޅުގަނޑުމެންގެ އަބަދުވެސް މި އަމާޒަކީ ނެޓްވޯކް ފުޅާކުރުން، މަސައްކަތް ކުރުން. އެގޮތުން މިހާރުވެސް އަޅުގަނޑުމެންގެ މި ބިޒްނަސް ސެކްޓާގަ ހަމަ ރިސޯޓްތަކާ އަދި އެހެން ބިޒްނަސް ސެކްޓާގެ އަނެއް މި ޕްރޮޖެކްޓްސްތައް މާލެ، ގްރޭޓާ މާލޭގެ ބޭރުން ހަމަ ކުރިއަށް ދާނެ. އެގޮތަށް އަޅުގަނޑުމެންނަށް އެގޮތަށް ނެޓްވޯކް ފުޅާ ކުރެވިފަވާނެ. ހަމަ އެ ދެން މިހާރު މި ފިއުޗަރ ހަމަ މެއިން ގޯލްއަކީ ހަމަ އަޅުގަނޑުމެންގެ މި ހޯމް ފައިބަރ ނެޓްވޯކް ހަމަ ގްރޭޓާ މާލޭން ބޭރަށް ފުޅާ ކުރަން މަސައްކަތް ކުރުން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ މި ޕްރޮމޯޝަންގެ ވާހަކަ ދެއްކީމަ މި ވަކި މުވައްޒަފެއްގެ މި ކެޓަގަރައިޒް ކުރާ ކަމަށް ވަންޏާ މުވައްޒަފަކަށް ވަކި ޚާއްޞަ ގޮތެއް ނޫނީ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ހުޅުވާލެވޭ ފުރުސަތުތައް. މިހާރު އަޅުމެންނަށް މި ޕްރޮމޯޝަން ދޭ އިރުގަ އެ ފާހަގަކުރާ ދެއްތޯ މި މުވައްޒަފުންނަށް ވަކި ގޮތެއް އެބައޮތޭ މީގަ ފާހަގަކުރޭ. އެގޮތަށް ފާހަގަކުރެވޭ ވަކި ކަމެއް އެބައޮތޭ. އެގޮތަކަށް ނޫން، ހަމަ ވަކި ބޭފުޅު، ވަކި މުވައްޒަފެއް އެހެނެއް ނޫން، ހަމަ އޯޕަން ފޯ އޯލް ހަމަ ބުނާނެ. ހަމަ މި ވީހާވެސް ގިނަ ބޭފުޅުން އަޅުގަނޑުމެންގެ ނެޓްވޯކަށް ޖޮއިން ކުރައްވަންވީ ވަގުތެއް މި ހަމަ ޑިޕޮސިޓް ފްރީ، ސެޓަޕް ފްރީ އަދި ޑިވައިސް ފްރީ އަދި އިތުރަށް އަނެއް 50% އަނެއް ފުރަތަމަ 3 މަހުގެ ބިލުން ވެސް ހަމަ އެއްވެސް ލާރިއެއް ނުގޮސް، އަތުން އެއްވެސް ލާރިއެއް ނުގޮސް އަޅުގަނޑުމެން ސަރވިސްއާ މި ޖޮއިން ކޮށްލެވޭނެ. ހަމަ 3 މަސް ވަންދެން އަދި ބިލަށް މިސް މި އަންނަނީ ހަމަ 50% ކޮންމެ ޕެކޭޖެއް ނެގި ވެސް. އެ ވަރަށް ބޮޑު ރަނުގެ ފުރުސަތެއް އަޅުގަނޑު. ދެން ތިކޮޅުން އަސްލު އެނެއް މި ސްޓާފުންގެ ވާހަކަ ދަންނަވާލީމަ އަޅުގަނޑުމެން އެއްކަ ބިޒްނަސް ޕްލޭންގަ އިންނާނެ އަޅުގަނޑުމެން މިހާރު އެނެއް ސްޓާފުންނަށް އިންނަ ވަރަށް ރަނގަޅު ޕްރޮމޯޝަނެއް. އޭގަ އަޅުގަނޑުމެން މި ބުނަނީ މިސާލަކަށް އެނެއް މިސާލަކަށް ޓީވީއެމްއަށް މިކޮޅަށް އެނެއް ބިޒްނަސްގެ ވަކި ޕްލޭނެއް ނަގާފި އަޅުގަނޑު މި ބުނަނީ މިތާގަ އުޅޭ ހުރިހާ ސްޓާފުންނަށް ވަކި ޕަސެންޓެއްގެ ޑިސްކައުންޓް އަޅުގަނޑުމެން ދޭނަމޭ މިތާ އުޅޭ ހުރިހާ މުވައްޒަފުންގެ، މުޅި މުއައްސަސާ ޝާމިލުވާ ގޮތަށް އެ މުވައްޒަފުންނަށް، އެތަނެއްގެ މުވައްޒަފުންނަށް އެ ކަނޑައެޅިފަ އިންނަ އެނެއް ޕެކޭޖެއްގެ ދަށުން އެ އިންނަ ޑިސްކައުންޓެއް. އެއީ ދެން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅު، ހަމަ އެވެސް ބިޒްނަސް ސެކްޓާގަ ވަރަށް ރަނގަޅު. ދެން އަޅުމެން ޕޯޓަލްއެއް ނޫނިއްޔާ ވެބްސައިޓެއް މި ބޭނުންކުރާ ކަމަށް ވަންޏާމު އޭގެ ރައްކާތެރިކަން، އަޅުމެންގެ އަމިއްލަ އައިޑެންޓިޓީގެ ރައްކާތެރިކަން ވަރަށް މުހިންމު. އެކަން ތިބޭފުޅުން ކަށަވަރު ކުރާނީ ކިހިނެއްތޯ؟ އެކަންތައް ހަމަ ކަށަވަރު ވާނެ. އެއީ އަޅުގަނޑުމެންގެ ނެޓްވޯކަކީ ހަމަ ސެކިއޯ އަދި އަނެއް ވެލް ބިލްޓް ވަރުގަދަ ނެޓްވޯކެއް. ހަމަ ހަމަ ޔަގީންކަން ހަމަ ކަށަވަރު ކޮށް. ދެން އަޅުމެން ހަމަ މި އުއްމީދު ކުރަނީ ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް އަޅުމެންގެ މި ބެލުންތެރިންނަށް ފޯރުކޮށްދެވިއްޖެ ކަމަށް. ދެން ޕްރޮމޯޝަންގެ އިތުރު ކަމަކަށް ފާހަގަ ކުރަން ބޭނުންވާ ކަމަކަށް ކޮބައިތޯ؟ އިތުރު ކަމެއް އަނެއްހެން ނޭނގެ ކަމަށް. ދެން ބުނަން ނާސިފް ކުރިން ބުނިހެން އަނެއް އަޅުގަނޑުމެންގެ ސަރވިސް މި ތަފާތު ސަބަބަކީ ސިމެޓްރިކަލް ބޭންޑްވިޑްތް. އެއީ ހަމަ އަޕްލޯޑް މި އެބަ ލިބޭ ޑައުންލޯޑް އަނެއް ސްޕީޑާ އެއްވަރަށް. އެހެން ނެޓްވޯކްތަކުގަ ނުލިބޭނެ. އެ އަޕްލޯޑް ސްޕީޑަކީ ބައެއް ބޭފުޅުންނަށް ހީވެދާނެ އަނެއް ދެން އެހާ މުހިއްމު އަނެއް އެއްޗެއް ނޫނޭ. އެކަމު އަނެއް އަސްލު މި ވީޑިއޯ ކޯލްސް ކުރައްވާއިރު އަދި ގޭމް، އޮންލައިން ގޭމިން އަދި ބޮޑެތި ފައިލްތައް އަނެއް ފާސްޓުކޮށް ފޮނުވާލަން މި ފްރީލޭންސަރސް އަދި މި ހޯމްގަ މަސައްކަތް ކުރައްވާ އޮފީސް ހައްދަވަން އުޅުއްވާ ބޭފުޅުންނަށް ވެސް މީ ވަރަށް ރަނގަޅު ހަމަ އަނެއް ފީޗާއެއް އަޅުގަނޑުމެންގެ އިންޓަނެޓްގަ ލިބޭ. އެހެންވެ މި ފީޗާތައް މި ލިބެނީ ވަރަށް ރަނގަޅު ޕްރޮމޯޝަނެއްގެ މި ދުވަސްކޮޅު. އެއީ ހަމަ ޑިޕޮސިޓް ފްރީ، ސެޓަޕް ފްރީ އަދި ޑިވައިސް ވެސް އަޅުގަނޑުމެން ހަމަ ފްރީކޮށް މި ދެނީ. އަދި ޕްލަސް 50% ކޮންމެ ފުރަތަމަ 3 މަހު މި ބިލަށް ވެސް ކަނޑާލައްވާ ޑިސްކައުންޓެއް ގޮތުގަ މި ދެނީ. މީ ހަމަ ރަނުގެ ފުރުސަތެކޭ މި ސިމެޓްރިކަލް ބޭންޑްވިޑްތް އަނެއް އެކްސްޕީރިއެންސް ކޮށްލަން އަޅުގަނޑުމެންނަށް ޖޮއިން ކޮށްލަން. ނާސިފް، ކޮބާތޯ ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވާ މުހިންމު ކަމަކީ؟ ދެން އަޅުގަނޑު ދަންނަވާނީ ކުރިން މުވައްޒިން ބުނިހެން މިހާރު އަޅުގަނޑުމެން 23 އަހަރު ވެއްޖެ އަނެއް ހިދުމަތް ދެމުން ދާތާ. ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަމަ އެކަމުގަ ޝުކުރުވެރިވަން އަޅުގަނޑުމެންގެ ހަމަ ލޯޔަލް ކަސްޓަމަރުންނަށް. ދެން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނާ ހެދި އަޅުގަނޑުމެން މި ހިސާބުގަ އަސްލު މި ތިބީ. ދެން ވަރަށް ބައިވަރު ގޮންޖެހުންތަކަކާ އަނެއް ކުރިމަތިލުމަށްފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް މިތިބީ ހަމަ ކަސްޓަމަރުންނަށްޓަކާ ހަމަ ކުރިއަށްވުރެ މާ ރަނގަޅު، މާ ބައިވަރު ސާވިސްތަކަކާ އެއްކޮށް. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެން ކައިރިން އަންނާށޭ އައިސް ހަމަ އެކްސްޕީރިއެންސް ކޮށްލާށޭ އަޅުގަނޑުމެންގެ ސާވިސްތައް. އަޅުގަނޑު އެދެނީ އިނގޭތޯ ހަމަ ތިބޭފުޅުންނަށް ކާމިޔާބަށް. ދެން މި.